มาชมสวนดอกไม้เด้อจ้า มาพาลูกสาวถ่ายรูป เบิ่งแหน่ล่ะ ดอกไม้งามงาม ดอกไม้ก็ซื่อเป็นตาหัวตาหัว ซื่อดอกไม้ก็ว่าซื่อว่าอย่าลืมฉันว่าซั่น บ่เคยหูยิน เพิ่งมาพ้อดอกไม้ซื่อแนวนี้ เบิ่งแหน่ล่ะพี่น้อง ก็เลยได้แวะถ่ายรูป จักหน่อยสิกลับเข้าห้อง หิวข้าวแล้วจ้า เดี๋ยวสิไปกินข้าว ถึงที่พักแล้วเด้อจ้าเด้อ สิปิ้งย่างเด้อมื้อนี้ ย่างเนื้อ ชะอม ฮอดที่พักแล้วพี่น้อง แหน่ เตาปิ้ง เตาปิ้งก็ง่ายง่าย เตาปิ้ง หม้อต้มยำแบบนี้ เตาแบบนี้สุดยอดเลยจ้า ย่างปิ้งก็ได้ ต้มยำก็ได้ แจ่วฮ้อนก็ดี ปิ้งหยังก็ได้ ปิ้งปลาก็ดี ปิ้งไก่ก็แซ่บ ปิ้งเนื้อก็นัว แกล้มกับเบียร์ให้เด้อ ทะเลจ้า หอยน้อยเจอหอยใหญ่ หอยใหญ่เจอหอยน้อย อะไรจะเกิดขึ้น โพส โพส จี่หอยเด้อจ้าเด้อ มาจี่หอยเด้อจ้า หอยสดก็กินแล้ว หอยสดๆก็กิน หอยจี่ก็จะกิน จี่ข้าวจี่จ้า คึดฮอดบ้านเฮาเนาะ จี่ข้าวจี่ ผิงไฟจี่ข้าวจี่ อยากกินจี่ข้าวจี่ก็เลยจี่ข้าวกินก่อนนอนรอบดึก